హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ మై లిటిల్ ఏంజల్ వరల్డ్. ఈరోజు ఏంటంటే వాషింగ్ మిషన్ చూపిస్తున్నాను. ఏంటి అనుకుంటున్నారా? ఇది అమ్మ వాళ్ళదండి. టబ్బు క్లీన్ చేసి పెట్టమంది, తనకి తెలియదు అనేసి అంది. సరే ఇంకా ఎందుకు నేను చేస్తే ఒకసారి చూసిద్ది కదా అని చెప్పేసి మనం వాషింగ్ మిషన్ని కొన్న తర్వాత అయినా సరే ఎప్పటి నుంచి అయినా కానీ 2-3 మంత్స్కి ఒకసారి టబ్ క్లీన్ చేసుకుంటే బాగుంటుంది. టబ్ క్లీన్ అన్నాం కదా, మొత్తం అదే క్లీన్ చేసుకొనిద్దా అంటే అదేం లేదండి. పైన మనం తడి చేతులతో పట్టుకుంటాము, లేదా డస్ట్ పడిద్ది, ఏ విధమైనా కానీ మనం ఏంటంటే కొంచెం సర్ఫ్ వాటర్ కానీ లేదంటే నార్మల్ క్లీన్ కానీ వేసేసి ఏదైనా కానీ సరే ఒక క్లీన్ చేసే ఏదైనా కానీ లిక్విడ్ మీ దగ్గర ఉంటే దాన్ని వేసైనా కానీ పైన అంతా అద్దము చుట్టుపక్కల అంతా నీట్గా ఒక క్లాత్ తీసుకొని తుడిచేసి మళ్ళీ దాన్ని పొడిగుడ్డతోటి తుడిచేసేయండి. అలానే మొత్తం పైన అంటే మనం టబ్బు కాకుండా పైన చుట్టుపక్కల ఉంటుంది కదా, లోపల బయట అంతా కూడా మనం అదే సర్ఫ్ వాటర్ లేదా క్లీనింగ్ లిక్విడ్ వేసేసి తుడిచేసేయండి. పైన మిర్రర్ వరకు అయితే మాత్రం మనం క్లాత్తో తుడిచేసి మళ్ళీ పొడిగుడ్డతో తుడిచేసుకుంటే అయిపోయింది. నేనేంటంటే సర్ఫ్లో వేసేసి ఒక బ్రష్ తీసుకొని ఇదంతా క్లీన్ చేస్తున్నాను. మరి ఏం మురికేం పట్టలేదులే కానీ ఇంకా చూపిస్తున్నా, ఇది కూడా క్లీన్ చేసుకోవాలమ్మా. టబ్ క్లీనింగ్ అంటే అదే మొత్తం క్లీన్ చేసిద్దని కాదు, ఈ చుట్టూతా అదంతా కొంచెం డస్ట్ ఉండిద్ది. సో మంచి మెత్తగా ఉన్న బ్రిజిల్ బ్రష్ తీసుకొని దాంతో తీసుకో, లేదా దీనికోసం కొత్త బ్రష్ పెట్టుకో. 2-3 మంత్స్కి అయినా కానీ అదేమన్నా మన పళ్ళు తోముకునేదా 2 నెలలకు 3 నెలలకు మార్చుకోవాలనుకోవడానికి. కాబట్టి ఇయర్లీ వన్స్ ఒక బ్రష్ అయితే కొని పెట్టుకో, 2-3 నెలలకు ఒకసారి దీనికి తోమేసేయచ్చు అనుకున్నా. అయితే క్లీన్ చేసేటప్పటికి ఏంటంటే నేను చూసుకోవాలా, అమ్మ ముందే డిటర్జెంట్ వేసి ఉంచింది బట్టలు వేసేద్దామని చెప్పి. సో అలా వేసి ఉంచమాక అని చెప్పేసి తీసేసి దాన్ని కూడా క్లీన్ చేసేసాను. ఇంకా అదంతా అయిపోయాక ఏంటంటే ఇంకా మనం దీన్ని కూడా అయితే వాటర్ పోసి క్లీన్ చేయండి, లేదు అని అంటే కాస్త తడిగుడ్డతోటి తుడిచేసి మళ్ళీ పొడిగుడ్డతోటి తుడిచేసేయండి. తుడిచేస్తే ఏంటంటే మనం తీసేసిన చున్నీలు అవి ఉంటాయి కదా, మళ్ళీ మాకు పొడిగుడ్డలు కాటన్ ఎక్కడి నుంచి వస్తాయి అని చెప్పి అనుకుంటారేమో, అవన్నీ తుడిచేసేయండి. ఇంకా ఈ డిస్ప్లే అయ్యే నెంబర్ ప్లేట్ ఉంటుంది కదా, దాన్ని కూడా తుడిచేసేయాలి. తడిగుడ్డతో తుడచాలి, పొడిగుడ్డతో తుడచాలి. ఎందుకంటే మనం తడి క్లాత్ అన్నీ వేసి తుడిచేసినప్పుడు అదే క్లాత్ తుడిచినప్పుడు ఎక్కడైనా కొంచెం మచ్చలుగా ఉండిపోకుండా ఉంటుంది అని చెప్పేసి పొడి క్లాత్తో కూడా తుడిచేయండి అని చెప్తున్నా. ఇంక ఇదేంటంటే మనం వాష్ చేసినప్పుడు డస్ట్ వెళ్తుంది కదా, అదన్నమాట. ఇవి మనకి సపరేట్గా కూడా దొరుకుతాయండి. ఇన్ కేసు ఇరిగిపోతే ఎలాగా అనుకుంటారేమో, హార్డ్లీ 150 రూపీస్ ఏమో ఉంటుంది. చూసారా 2 మంత్స్కి అయితే ఎంత డస్ట్ పట్టిందో. ఇంక ఇది ఉంది కదా నేను ఇప్పుడు తీస్తుంది, అదేంటంటే ఫస్ట్ మామూలుగా వచ్చిద్దేమో అనుకున్నా, కొత్తది కదా కొంచెం. ఇది స్క్రూ డ్రైవర్ ఉంటుంది కదా, దాన్ని పెట్టి లేపేస్తే వచ్చేసిద్ది. దాన్ని లేపే ముందు ఇక్కడ ఉన్న డస్ట్ అంతా తీసేస్తున్నా. అట్టలాగా పెరిగిపోయిందండి. తర్వాత అదే మనం తీయలేదనుకోండి, అదంతా మనం క్లాతులకు వచ్చేసి పట్టేస్తూ ఉంటుంది. అండ్ ఇంకొకటి ఏంటంటే వాషింగ్ మిషన్లో డిటర్జెంట్ కంటే లిక్విడ్ వేస్తేనే బాగుండిద్ది. బట్టల మీద తెల్లగా అవ్వకుండా ఉండిద్ది అనమాట. లేదు అని అంటే కొంచెం వాటర్లో డైల్యూట్ అయిందాకన్నా కానీ ఉంచి అప్పుడు వాషింగ్ మిషన్ని తిప్పడానికి ట్రై చేయండి. సో ఇది ఆటోమేటిక్ కాబట్టి మనం వాటర్ వేయగానే అదే రన్ చేసుకునేది కాబట్టి మీ దాన్ని బట్టి చూసుకోండి. ఇక్కడ ఏంటంటే నేను ఇన్ కేస్ రన్నింగ్ వాటర్, కొంతమందికి వాటర్ రావు, అన్ని నీళ్ళు పట్టి పెట్టుకోవాలి కదా, అలాంటి వాళ్ళు ఏంటంటే బకెట్లో కొన్ని నీళ్ళు తీసుకొని బాగా గిన్నె పెట్టేసేయండి. అది సోప్ పెట్టేసి రుద్దేస్తాం కదా, సో రుద్దేసినప్పుడు ఆ జల్లెడంతా నీట్గా అయ్యిందాక పెట్టేసేయండి. లేదు రన్నింగ్ వాటర్ ఫెసిలిటీస్ ఉన్నవాళ్ళు ఇట్లా బాగా స్పీడ్ మీద రన్నింగ్ వాటర్ ఎక్కడన్నా చిన్న డస్ట్ ఉన్నా కానీ పోయిద్ది అన్నమాట. సో చిన్న తుంపర్లు ఉన్నది కూడా పోతుంది. అలా పోయేటప్పుడు మనం నీట్గా కడిగేసుకుంటే అయిపోయింది. తర్వాత దాన్ని ఎడ్జెస్ చూసుకొని నొక్కేసేస్తే నీట్గా ఫిక్స్ అయిపోయిద్ది అనమాట. మళ్ళీ దాన్ని యథా ప్లేస్లోకి పెట్టేసేయచ్చు. తీయటం ఈజీయే, పెట్టడము ఈజీ అన్నమాట. సో ఈ మిషన్ కొన్నప్పుడు ఏంటంటే అమ్మ వాళ్ళకి ఒక పౌడర్ ఇచ్చారంట. ఇన్ కేస్ మీ దగ్గర మీరు కొన్న మిషన్ వాళ్ళు ఇది ఇవ్వకపోతే ఆన్లైన్లో అయితే 250-300కి 2 ప్యాకెట్స్ ఏమో దొరుకుతాయి. ఫుల్ ప్యాకెట్ వేసేయాలి. టబ్ క్లీనింగే కదా,
తొందరగా అయిపోయిద్దనుకుంటారేమో, అస్సలు కాదు. 1½ అవర్ నుంచి దగ్గరగా 2 అవర్స్ అయితే పట్టిద్దనమాట. నేనేంటంటే అక్కడ టబ్‌లోనూ ఎయొచ్చు, అట్లా లిక్విడ్ డిటర్జెంట్ ఏసే దగ్గర గూడా ఎయొచ్చు అని చెప్పేసి చూపియటానికనే. టబ్‌లోనే ఎయ్యాలా? లిక్విడ్ దానిలోనే ఎయ్యాలా? లిక్విడ్ ఏసే దానిలోనే ఎయ్యాలా అనేసి ఉంటది కదా! చాలామందికి డౌటు. సో, అలాంటియేం లేకుండా చేస్తున్నాను. ఇక్కడ స్విచ్ నొక్కేసి ప్రాసెస్ బటన్ నొక్కేస్తే అయిపోయిద్ది. ఇక్కడేంది మనం టబ్ క్లీనింగ్ అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటే చాలు. నంబర్స్ ఒస్తాయి. అక్కడ నంబర్స్ ఇస్తారు. 8, 9 అట్లాగా నెంబరొచ్చింది అది చాలు. ఇంకా టబ్బు వాటర్ ఎంత ఫిల్ అవ్వాలి అనేదైతే అసలు మనం చెప్పనవసరం లేదు. చూసారా 99 మినిట్స్ అంట. అంటే చూడండి ఎంత ఉంటది అనేసి. సో ఇంక వాటరైతే దానంతటికి అదే తీసేసుకునిద్ది. ఆటోమేటిక్ కదా! ఫుల్లీ ఆటోమేటిక్ కదా! ఇంక మనం దీని మూత తీయకుండా ఉంటే చాలు. అదే వాటర్ పట్టేసేసుకొని అదే క్లీన్ అయిపోయిద్ది. ఏంటంటే చూపిస్తున్నా నేను మా అమ్మకి. అదిగో వాటరొస్తుంది. సో, నువ్వేమి హరీ బరీ అయిపోమాక ఎన్ని నీళ్ళు కావాలి అనేసి నువ్వేం టెన్షన్ పడమాక దానికి తెలుసు టబ్ క్లీనింగ్‌కైనా గానీ ఫుల్ టబ్ వాటర్ కావాల్సిందే అని చెప్పేసి చెప్తా ఉంటే చూస్తా ఉందన్నమాట. ఇంకా తిరిగేది గూడా చూపిచ్చాను. ఏంటంటే ఇందాక దాని వెనక నా ఫోనుకి ఫ్లాష్ లైట్ ఎలిగింది. అప్పుడు ఎలా కనిపిస్తుందో అని చెప్పేసి నాకే కరెక్ట్‌గా అనిపించలా. అందుకని ఫ్లాష్ లైట్ ఆపేసి మళ్ళీ చూపిస్తున్నాను. ఇంకా ఇదిగోండి ఫుల్లు వాటరొచ్చేసినియా తిరుగుతా ఉంది. ఇంగా నురుగొచ్చేస్తుంది. డిటర్జెంట్ ఉందా అంటే కాదు. దానిదే వస్తది. కొంచెం తిరుగుతా ఉంటది. దగ్గరగా 1½ అవర్, 145 అవర్స్ అయితే 1 అవర్ 45 మినిట్స్ అయితే పట్టింది. సో, ఇంక మనం దాన్ని కదిలించుకోకుండా ఉంటే చాలు. విజిలేసి అదే మనల్ని పిలుస్తదన్నమాట. అయిపోయాక ఎప్పుడెళ్ళేసి మనం చూసుకోవటమే. మధ్య మధ్యలో కావాలంటే చెక్ చేసుకోండి. ఎంతసేపు టైం పడుతుంది. అక్కడ నంబర్స్ ఉన్నాయి చూసారా? ఇప్పుడు 95 అని డిస్‌ప్లే అయింది చూసారా? ఆ నంబర్స్ చూసుకుంటే మీకు ఆటోమేటిక్‌గా తెలిసిపోతదండి. ఇది నా మిషన్ ఏంటంటే సెమీ ఆటోమేటిక్. సో, నాకు నేనే వాటర్ వదిలేయాలి. నేనే వాటర్ పట్టాలి. దాన్ని తీసి మళ్ళీ బట్టలు తీసి పక్కనెయ్యాలి. మరి నీకెలా తెలిసింది అని అంటారా? యూజ్‌ఫుల్ వీడియోస్ యూట్యూబ్‌లో బోలెడు బొచ్చెడుంటాయండి. టైమ్ పాస్‌యి కాకుండా యూజ్ అయ్యేయి చూస్తే బావుండిద్ది. నేను యూట్యూబ్‌ని చూసే ఇది మా అమ్మకి నేర్పించాననమాట. తప్పేం లేదు. మనం ఎక్కడి నుంచైనా నేర్చుకున్నానని చెప్పడంలో నాకైతే అస్సలు నామోషేం లేదు. నేనేం పుట్టంగానే ఇట్లన్నిటితో పుట్టేసేయలేదు గదా! తెలుసుకోవడానికి. సో, నేను యూట్యూబ్ చూసే హిందీ అన్నీ చూస్తాను. అంటే నాకు తెలుగు వాళ్ళగా ఉండరా అంటే తెలుగు చూస్తాను, హిందీ చూస్తా. హిందీ అంతగా అర్థం కాదు గానీ, రాదు గానీ మాట్లాడడానికి అర్థమైతదనమాట. సో, లోపల చూసారా అది తిరుగుతుంది. అదే లోపల దాకా అంటే మనం దాని కింద గూడా ఉంటది కదా! అది గూడా క్లీన్ చేస్తది. అందుకే అంత టైం పట్టిద్దంట. ఇంకా అది అంతా వాటర్ వదిలేసాక కూడా ఇదెందుకో ఒట్టిగా తిరిగింది. మేబీ డ్రై చేస్తుందేమో అనుకున్నాను. డ్రై అయిపోయాక కూడా మనం అయితే తుడుచుకోవాలి. అది అయితే డ్రై చేసిందనే అనుకున్నాను. ఎందుకంటే నేను తీసి చూసినప్పుడు బిన్నుకి కూడా చుక్క వాటర్ లేదు. కానీ ఎందుకైనా మంచిదని చెప్పేసి తుడవనా అమ్మ అంటే తుడిచేసేయమ్మా అంది. ఇంకా దాన్ని లిడ్ ఓపెన్ చేసేసి మనము ఇది తిరిగేటప్పుడైతే తీసేయొద్దు. మూత అయితే తీయొద్దు. మొత్తం ఆగిపోయి ఆ డిస్‌ప్లేలో అసలకి నంబరే కనిపించకుండా 0 అయిపోయి అసలు నంబర్ కనిపించకుండా ఉంటది చూసారా? అప్పుడు మాత్రమే మిషన్ కూడా ఆగిపోయినప్పుడు మాత్రమే మూతలు తీయండి. లేదు అనంటే దీని తర్వాతది మళ్ళీ మనం ఎప్పుడన్నా బట్టలేసినప్పుడు అది అప్పుడు రన్ అయ్యిద్ది కాబట్టి ముందుకు తీసేయొద్దు. ఇక్కడ 0 వచ్చింది. ఆ తర్వాత మామూలుగా ఇక నేను లిడ్ ఓపెన్ చేసేసి బిన్ అయితే చూపిస్తున్నాననమాట. ఇంత క్లీన్‌గా ఉండిద్ది. బిన్ క్లీన్ అయింది గదా! అని జెప్పేసి తళతళలు, మిలమిలలు అని ఏముండదు. జస్ట్ దాని లోపల ఏదన్నా డస్ట్ ఉంటే పోయిద్ది అని చెప్పేసే. ఇంకా అది బ్లూది తీయడం గూడా చాలా అంటే చాలా ఈజీ అండి. అదేం పెద్ద బ్రహ్మ విద్య గాదు. 1, 2 సార్లు చూస్తే అయిపోయిద్ది. అయి దొరుకుతాయని నాకెట్లా తెలుసంటే మా సిస్టర్ దగ్గర చూసాను. ఆన్‌లైన్‌లో చే ఆన్‌లైన్‌లో గాదు మామూలు బయట గూడా ఆఫ్‌లైన్‌లో గూడా దొరుకుతున్నాయంట. సో, ఎవరికైనా అలాంటిది బ్లూ కలర్‌ది పోతే స్టెయిన్ చేసేది
అది మీరు బయట తెప్పించుకోవచ్చు. తెలియని వాళ్ళ కోసమే చెప్పానండి. తెలిసిన వాళ్ళ కోసం కాదు. ఇంకా చుట్టూతా తుడిచేసాను. నా వీడియోస్ కనుక నచ్చితే, ఈ వీడియో కూడా నచ్చితే, మీకు యూజ్‌ఫుల్ అయితే ఒక చిన్న లైక్ ఇవ్వండి. మీ అభిప్రాయాలు, సూచనలు, సలహాలు ఏమైనా ఉంటే కింద కామెంట్ సెక్షన్‌లో తెలియచేయండి. అలానే నా వీడియోస్ ఇంకా ఉన్నాయి. అవి కూడా చూసి, అవి కూడా నచ్చితే తప్పకుండా చిన్న సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ బటన్ రెడ్ కలర్‌లో ఉంటది. దాన్ని క్లిక్ చేస్తే బెల్ ఐకాన్ వస్తది. దాన్ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్‌ని ఎంచుకుంటే ముందు ముందు నేను చెప్పే మరిన్ని ఇంట్రెస్ట్‌కరమైన టాపిక్స్ అన్నీ మీకు నోటిఫికేషన్ రూపంలోకి వచ్చేస్తాయన్నమాట. ఇదిగో చివరికి ఇంకా అలా బ్లాంక్‌గా ఉండేసిద్ది. ఇంకా ఆ తర్వాత కరెంట్ స్విచ్ ఆపేసుకోండి. ఆపేసుకున్న తర్వాతనే ఇంకా మనం ఎందుకంటే కరెంట్ వేస్ట్ కదా! స్విచ్ ఉంచుకున్నా గానీ ఇంక మళ్ళీ పైపైన తుడిచేసుకొని లోపల కూడా తుడిచేసుకుంటే మనకి ఇంకా 2, 3 మంత్స్ వరకి ఈ వాషింగ్ మిషన్ టబ్‌నైతే క్లీన్ చేయాల్సిన అవసరమే ఉండదు. అసలు ఒక చుక్క కూడా వాటర్ లేదులే గానీ, ఇంకా నేనే కెమెరా పట్టుకొని షూట్ చేస్తా, ఒక చేత్తో తుడుచుకుంటా ఉన్నాను. సో, అప్పుడేంటంటే మా అమ్మాయి ఆన్‌లైన్ క్లాస్‌లో ఉందనమాట. సో, ఇక అంటే మోస్ట్‌లీ ఎక్కువగా అయితే పిలవను నేను తనని. నేనే మాక్సిమం నేనే చేసుకుంటా. కాకపోతే అమ్మ వాళ్ళ ఇంటికెళ్ళినప్పుడు ఏందంటే ట్రైపాడ్ తీసుకెళ్ళలేదనమాట. సో, అక్కడ గూడా కొన్ని వంటలు తీద్దామనుకున్నా గానీ, అమ్మో! ఆ వేడికి హారబుల్ అనిపిచ్చేసింది. ఇక అందుకే ఇవి మాత్రం మన పేరెంట్స్‌కి మనం చూసుకోకపోతే ఎవరు చూసుకుంటారండి. కోపాలు, తాపాలు ఉండొచ్చు కానీ పెడితేనే అమ్మలు కాదు, పెడితేనే అయిన వాళ్ళు కాదండి. పెట్టినా, పెట్టకపోయినా చిన్నప్పటి నుంచి మనల్ని కని, పెంచి పెద్ద చేశారు కాబట్టి కోపం వచ్చినా, తాపం వచ్చినా గానీ వాళ్ళ మీద చూపిచ్చొద్దు. వాళ్ళేదన్నా సాయం చేస్తే అడిగితే చెయ్యండి. మనం గూడా రేపటి రోజున ముసలోళ్ళం అయిపోతాం కదా! ఓకేనా? థాంక్స్ ఫర్ ద వాచింగ్.